시청자 여러분 반갑습니다. 좋은 땅 좋은 집 청산공인중개사 대표 박대용입니다. 지금 여러분께 소개해드리고 있는 물건은 경상북도 문경시 영순면에 위치한 단독주택입니다. 대지 면적 183평이며 건축 면적은 17평입니다. 토조 건축물로 일부 증축하였으며 지붕도 새로 보수하였습니다. 본체 이외에 오래된 별채가 한 동 있으나 지금은 창고로 사용 중입니다. 문경시청에서 약 4km 남짓 거리에 위치해 있어 접근성이 양호하며 인근에 마트, 보건소, 관공서 등이 있습니다. 오늘도 끝까지 시청해 주셔서 진심으로 감사합니다.